আসসালামু আলাইকুম। আশা করি আপনারা হকল ভালা আছইন। আউকা, আমরা মার ভাষা, সিলেটি ভাষা বাঁচাই। আমরা হকলে মিলিয়া স্কুল, কলেজ আর ইউনিভার্সিটিত সিলেটি ভাষা প্রচার করি। আউকা, আমরা ওয়ালে ওয়ালে সিলেটি লেখা লেইখা দেই আমরার বাইচ্চাইন্তরে হিকানির লাগি। যারা এখনো লেখছইন না, কিন্তু প্রচার করছইন, তারারে আমরা ধন্যবাদ দেই। স্কুল আর কলেজ অকলত অনুরোধ জানাই যে আপনারা আপনার ওয়াল অকলত সিলেটি নাগরিক হরফ লেখউক্কা, ছাত্র ছাত্রীন্তরে হিকাইবার লাগি। আর কুনু সাহায্য লাগলে আমরারে জানাইবা। এই সিলেটি বর্ণমালা সম্পর্কে অনেকেই জানইন না। আর আমরার উদ্দেশ্য অইছে গিয়া যাতে আমরা লেখার মাধ্যমে আমরার এই মানে সিলেটি ভাষাটা যাতে সবে যাতে চিনতে পারইন, সবে জানতে পারইন। এর লাগি এরপরে এই স্কুলর মাঝে অনেক ছাত্রছাত্রী আছইন, তারা এখনো জানইন না সিলেটি ভাষা সম্পর্কে। এর লাগি তারা, মানে আমরা যখন লেখরাম সিলেটি ভাষা, যে আমরা লেখরাম আইয়া, তারা আমরারে জিকাইরা যে, "ভাই, ইতা কিতা লেখরা আপনারা?" ইখানো এই অঙ্কন করার কারণে মানে তারা জানতে পারছে। আমরার উদ্দেশ্য অইছে গিয়া, আমরার সিলেট শহরর ভাষা, এই সিলেটি ভাষা, আমরার অইছে, ইগু অইছে স্বতন্ত্র ভাষা, ইগু অইছে সিলেটি নাগরিক ভাষা। আমরা চাইরাম যে আমরার ভাষাটা সবাই জানতো, আমরার ভাষা অইছে একটা স্বতন্ত্র ভাষা। আমরা চাইরাম আমরার ভাষা সম্পর্কে সবাই অবগত অইতা। আমরার ভাষা কুনু আঞ্চলিক ভাষা না, ইগু আমরার স্বতন্ত্র ভাষা। তো আমরা চাই সবাই যাতে চিনতে পারইন, জানতে পারইন, ইগু আমরার নিজর ভাষা। মানে এটা মূলত, মানে এটাই মূলত আমরার অইছে মাতৃভাষা, এটা যেটা কওয়া যায়, একটা সিলেটি ভাষা। তো এটা অইছে গিয়া নাগরিক ভাষা এটারে আর কি। তো আমরা চাইরাম আমরার ভাষাটা সম্পর্কে সবাই অবগত অইতা, সবাই জানতা এই বিষয়, যাতে যে সিলেটের একটা ভাষা আছে, নিজস্ব একটা ভাষা আছে, নিজস্ব ভাষা, নিজস্ব বর্ণমালা আছে, বা বর্ণমালা বা হরফ যেটা, নিজস্ব হরফ আছে, নিজস্ব মানে বর্ণমালা আছে। আমরা এই স্কুলর শিক্ষক অকলতরে ধন্যবাদ জানাই যে আমরারে সিলেটি ল্যাঙ্গুয়েজ লেখার লাগি তান তানর স্কুলর ওয়ালো আমরারে সুযোগ কইরা দিছইন, তান তানরে আমরা ধন্যবাদ জানাই।